নমস্কার, জেএস পৌ পেজ বারো প্রদীপ সিংহ ইউটিউব চ্যানেলেত্ত। আজি যেহা উদ্যোগী যে আনিয়া পিলু বারো পাথারকান্দিত্ত বাবু ইয়ং ব্রিগেডর দেগির উদ্যোগে যে মহাসভার মিলনর প্রক্রিয়াহান চালাসি, দেগির গজে দায়িত্ব দিয়া এহান সমাজর কা হবা ঔহান। হাব্বিগেও মনেইতারা সমাজহান এক অইয়া চলক। সংস্থা তা এক নাংলো দুহান তিনহান কোনোদিন অনা থক নেই। সমাজর কাম করতারা তা সংস্থা যেতা করতারা এতাও সমাজরে বানা পেইতারা আরো করতারা তা। এহানাত্ত আমি হারপেয়ার যেসাদে উদ্যমী যেতা সমাজসেবী আসি, যেসাদে আমি আগদে মাতে পারিয়ার স্বপন, অতিরিক্ত সমাজর বানা পার, যার দরুন তা কামও করে। তার পৌতাগলো তা কাম করিয়া যারগা। আরাক আগদে দেহিয়ার আমি গোপীদাসরও দেহিয়ার, তার যে স্টেপ আকেগি, যে বেকার যে কাম কতহান দেহুইল, এহান হুত্তুমও প্রশংসনীয়। মানু আগর ভিতরে যেতা হবা গুণ থার, ঔতারে আমি সবসময় আসুলিয়া যদি সমাজর কামে ব্যবহার করে পারিয়ার, সমাজ ঔহান ডাঙর এবং চাংখল অইতই এবং মানুও খুব প্রশংসা করতে বাধ্য অইতাই। আমি নেগেটিভলো আলোচনা না করিক, মানুর ভিতরে যেতা গুণ আছে, গুণ উতারে কল করিক। অবিত তানুর যেতা হবা হবা সাইড আছে, আজি পিলুরাঙও আছে, বাবুরাঙও আছে, বারো মহাসভার যেতা কর্মীবৃন্দ অনেকগরাং অনেক গুণ আছে। ডক্টর প্রভাতরাং যে গুণহান আছে, ঔহান হয়তো আরাক আগরাং নেই। তার হবা গুণহানরে আমি আদর করিক, করিয়া সমাজর হবা ফামে তানুরে থইয়া আগুইলেতে, কল করিয়া আগুইলেতে সমাজহান কোনোদিন কোনোদিন বিপদেও নাও পড়তাই, আর এক চিত্তে আগুইয়া দিতইয়া। হ্যাঁ, উপেই সংবিধানহান থানা লাগতই, সংবিধান মতে কাম করানি লাগতই। আজি আমি আগই আগরে গালিগালা করিয়া, অতীতর ইতিহাস আনিয়া, ঔতালো সানিয়া কোনোদিন কানা নেই। অতীত অতীত অইয়া গেছেগা। আমি বর্তমান এবং ভবিষ্যৎ নিয়া চিন্তা করি। একবিংশর এ দুনিয়াহানাত আয়া আমি যদি বর্তমানে যদি কাম না করিয়া বা বর্তমানর চিন্তা শক্তিরে আমি যদি না বাড়িয়া, হবা জিনিস উতাররে যদি দরিয়া না আগুইয়া, উতাইলেতে আর কোনোদিন নাইতই। অতীতর ভুল ত্রুটি আছে, নেইতা নাগই। ঔ ভুল ত্রুটি উতারে আমি দরিয়া যদি থইয়ার মৌগ করিয়া, উতাইলেতে আমি আর আগুয়ানি নোয়ারতাঙাই। হানতে যেগর যেহান গুণহান আছে, ঔতারে ঠিক আদর দিয়া আগুয়ে। আজি ডক্টর মানস সিংহরাং যে গুণহান আছে, ঔহানরেও আমি আদর করি। এসাদে আমার সমাজে যে অনেক কর্মীমুখী আসি, ঔতারে যদি আমি এক প্ল্যাটফর্মে যদি আনে পারিয়ার, সমাজহান হুত্তুমও দাব দিতই। কথাহান মাতেছিলা, বনবীর দাই মাতেছিল, আমি তো টেম্পোরারি আসিতা। হব্বা হাব্বিয়ে তিলইয়া অইলে আমি আমার পথফাম এতা এরাইতাঙাইতা। রঞ্জিত দাইও এহান মাতেছিল, আমি পথফামর কা নাগই, আমি পথফাম এরাইতে রাজি আসি। যদি হুত্তুমেও যদি তানু এহান করতারা, এরে মহান এ যদি আদর্শলো যদি যেসাদে মাততারা ঔসাদে যদি করতারা, এ তিলনিহানাত কিন্তু তানুর উদারতা ঔহান দেওহানি লাগতই। তানুর নিজস্ব এরে যে মাতেছিলা আমি হবা মানু আইলে পথফাম এরাইতাঙাই। আছে এবাকাতে আমি চেইক হুত্তুমো বিজ্ঞ কুঙ্গ, সভাপতির কা বিজ্ঞ কুঙ্গ, ঔসাদে তার পদমর্যাদা কুঙ্গ। আমি তার পদমর্যাদা, তার জ্ঞান উহানরে আদর দেনা লাগতই। এতা যদি বিবেচনা করিয়া বর্তমানে হুত্তুমৌ ডক্টর প্রভাতর ডেকি যোগ্য সভাপতি এবাকার দিন এহানাত আরতা নেই মাতে পারিয়ার। ঠিক ঔসাদে সম্পাদক পদেও স্বপন এবং গোপীদাসর ডেকি যোগ্য মানু আরতা নেই। মানসর ডেকি সাহিত্যিকের যোগ্য মানু বিশাললেও নেই পিতাঙাই। এসাদে শিবেনর ডেকি যে যোগ্য মানু এতা আসিতা, হৃদয় দিয়া কাম করতারাতা, কর্মবীর, এতারেও আমি বাদ দিয়া কোনোদিন আগুয়ানি নোয়ারতাঙাই। আমি কলকরানি হিকি, সমাজর যেতা যেতা আছে, হবা হবা গুণ আছে, ঔতারে কলকরি। লক্ষীন্দ্রদার যে গুণহান আছে, উহানরেও আমি আদর দি। তার গুণ উহানরে আমি যদি আদর দিয়া, তার অকৌগ যদি কাইতো। আমারতা কামহান অইলতাই, মানুর ভিতরে যেতে হবা কর্মক্ষমতা আছে, এগিরে আমি ইউনাইট করানির ক্ষমতাহান আনি। আজি 23শে নুয়া সূর্য উদয় আহান অক। সমাজর যেতা হবা গুণ আছে, ঔ গুণ উতারে আমি সমাজর কামে ইউটিলাইজেশন করি। উহান অইলে মহাসভা ঙালইতই, পালইতই এবং সংগ্রামে হাব্বিগিরে এক ইয়ত আনে পারতই এবং চলে পারতই। এহান চিন্তা করিয়া আজিকার এই ভিডিওগো।